উম্মতর মা বইনঅল, ওবা সিকান্দর ফারার মা বইনঅল, বেফর্দা ঘরত্তুন বাইর ন অইয়ো, বেফর্দা ঘরত্তুন বাইর ন অইয়ো, ফর্দার সহকারে ঘরত থাহো। কিয়া? তুঁই নারীর যত সৌন্দর্য, এগিন চাইবার একমাত্র হকদার তোঁয়ার কবুলকৃত স্বামী। বড় গরি হঅ। আর এক্কানা বড় গরি। কবুলকৃত স্বামী ছাড়া অইন্য বেগানা ফুরুষরে হনো নারীর সৌন্দর্য দেহান্নান হারাম। ইয়া আঁরার দেশত মাইয়াফোয়ালে জামাইল্লাই সাজে না? ন মাতের। হনো মাইয়াফোয়া জামাইল্লাই, অ জামাই, তুঁই আজি এক্কানা সর আইস্যো, আঁই এন্ডে 2.5 ইঞ্চি চাক্কির এঁঠা মাইক্কুম, চোগর ভিতর ফোরা মোবিল দিয়ুম, ঠুঁডর মধ্যে হাওয়ার আক্তা লাগাইয়ুম, মেশিন মারি চুলুরে কুইজ্জা বানাইয়ুম, এন্দু অলার মা হালি যেল্লে বই তাই জিব্বা বাইর গরি, আঁই ঘরর ভিতরে এল্লে বই থাইক্কুম, তুঁই আঁরে চাইবা, আঁই তোঁয়ারে চাইয়ুম। এইল্লা গরি হনো মাইয়াফোয়া জামাইল্লাই সাজে না? ন মাতের। ইবা আসে দোষ দিবি কি? এইল্লা হলা গরি আইস্যে হত্তু। সিডিঙ্গা মানুষ ন না ভাই, আসলে জফুয়া ন না। এনে হতাগান কি আঁসা না মিছে? হনো মাইয়াফোয়া স্বামীল্লাই সাজে না? হনো মাইয়াফোয়া খালতো ভাইয়র বিয়া, চাতো ভাইয়র বিয়া, খালতো ভাইয়র ফুতো ভাইয়র মতো বইনর বিয়া। নিজর আত্মীয় ন, খালতো ভাইয়র ফুতো ভাইয়র মতো বইনর বিয়া। চাতো ভাইয়র, খালতো ভাইয়র, ফুতো ভাইয়র বন্ধুর বিয়া। এগিনত যাইবাল্লাই ফার্লারত যাই, মুখর ভিতর বেগ্গিন মাখি, আঁডিবার সময় সেন্ট যিন দামি দামি, one man show, royal marriage, গসর গসর মারিয়েরে, রাস্তা দি আঁডি আঁডি চা সোনা, চা সোনা হই হই যত মাইয়াফোয়া আঁডে, এগুনর ফেডো দিয়েরে আল্লাহওয়ালা বাইর অইতো ন, নবীওয়ালা বাইর অইতো ন, আলেম বাইর অইতো ন, হাফেজ বাইর অইতো ন, এগুনর ফেডো দিয়েরে নবীর শানত কটূক্তি গরিয়ে বাইর অইবো দে, ঠিক কি না? আর এক্কানা বড় গরি হঅ। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ। অনর ফেডো দি হইল্লে বাইর অইবো দে, যুনে নবীর শানত কটূক্তি গরিল্লে। আর উম্মুল খায়র ফাতেমা 9 মাস সন্তান ফেডত লই কোরআন শরীফ ফরগি দেই, দুনিয়াত আই 4 বছর 4 মাস 4 দিনর দিন মক্তবত উস্তাদর সাম্মদি 18 ফারা কোরআন ফরি শুনাই দিয়ে। বড় গরি হঅ। অসম্ভব না? অসম্ভব না? খোদার লাই অসম্ভব না? বন্দার লাই অসম্ভব। খোদার লাই? খোদার লাই? ইয়ে খোদা খোদা হই দিন। ইন্নামা আমরুহু ইযা আরাদা শাইয়ান আন ইয়াকুলা লাহু কুন ফায়াকুন। আল্লাহত্তুন হনো কিছু গরিবার ইচ্ছা অইলে, মনশা অইলে, এরাদা অইলে, আল্লাহ হদে কুন অই যাগই। কোরআন হদে ফায়াকুন অই যাই। ও মুসা, লাডি ইবা ল, নদীত যা, সাগরত যা, লাডি ইবা সাগরত মারো। তে লাডি মাইল্লে সাগরত, আঁরা বেগ্গুন আজিয়া চলো। মাথা মুহুরি দরিয়াত যাই, বেবরা আঁর চেয়ারম্যান সহ বেগ্গুন উগ্গা একবার ফাডা বাইজ্জা বাঁশ লই লই যাই। ইয়ো যাই, ইয়ো যদি এই একসাথে মারি, ওরা রাস্তা অই যাগই, রাস্তা অই যাগই, রাস্তা অই যাগই। মাথা মুহুরি দি যদি ফানিত বাঁশ মাইল্লে রাস্তা অইবো না? ন মাতর, অইবো না? কিয়া? আঁরার গাল ফাডা, চোখ ফাডা, বেগ্গিন ফাডা দে। তে ইবা আল্লাহর তো বন্ধু, ইবা নবী তো। মিনহুম মান কাল্লামাল্লাহ। তিন ফারা খুলো। তিলকার রুসুলর নিচে নবী অলর তবকা আলাদা আলাদা। এন্ডে উগ্গো নবী আছে দে, যিবার লকব কালিমুল্লাহ, যিবার লই খোদা ডাইরেক্ট হতা হয়, বড় গরি হঅ। খোদার লই হতা হয় দে, তো আঁর নবী হদে খোদা, মুসা আলাইহিস সালামর লই তুঁই ফর্দা ছাড়া হতা হইলি, আঁর সিকান্দর ফারার উম্মতর কি দোষ গইজ্জে দে? ও খোদা, তুঁই এক্কানি তার লই হতা ন হইবা না? হদে নবী রে, অনরে উগ্গা কিতাব দিদি, ذلك الكتاب لا ريب فيه هدى للمتقين۔ یہ وہ کتاب ہے, ইবা এন উগ্গা কিতাব, যিবার ভিতর সন্দেহের হনো অবকাশ নাই। ইবা আল্লাহওয়ালা, নবীওয়ালা, ওলিওয়ালা, আশেকে রসুলর পথ প্রদর্শক। নবীরে, সেকেন্দরগড়র বুড়ো বাপ, সেকেন্দরগড়র বুড়ো মা, সেকেন্দরগড়র জুয়ান ফুয়া, সেকেন্দরগড়র আঁর যুবতী বইন, আঁর গুন্নি গুন্নি ফুত অলে যেত্তে কোরআন শরীফ ফরিবো, ও নবী, ইতারা কোরআন ফরিবো দে ন, মুসা কলিমুল্লাহর মতো আঁই খোদার লয় হতা হইবো দে। আর এক্কানা হঅ না। ইয়া আঁরার ফারাত খোদার লয় হতা হইয়া কোরআন শরীফ ফরিয়া আছে না? ইল্লা মাশাআল্লাহ, বেগ্গুন ফরে না বাজান? বেগ্গুন ন ফরে। ফইত্তো তো নবী 1500 বছর আগে হাদিস ইবা ন হইতো। والقرآن غريب في منزل لا يقرؤون فيه। কিয়ামতর আগে আগে মুসলমানর ঘর, মুসলমানর ঘরত কোরআন শরীফ গরিব অই যাইবো, অসহায় অই যাইবো। ও নবী, কেনে? প্রত্যেক মুসলমানর ঘরে ঘরে দুয়ো তিন্নো কোরআন শরীফ থাইবো, কিন্তু সকাল বেলা কোরআন ফরইয়ে ন থাইবো, হনো কোরআন ফরইয়ে। আঁই 2001 সালত কুতুবদিয়া যেত্তে মাহফিল উঠছে। এত্তে 2001 সাল মানে এত্তে বউত ফুয়া নুয়া অইয়্যে। মাহফিল উঠছে। 2:30টা ফইয্যন্ত আঁর মাহফিল অইয়্যে। সাহেবে দাওয়াত, ইবার নাম আবু জাফর। ইবার এন্ডে হানা ফিনা হাই, মাহফিল শেষ গরি ঢুইক্কের, দেদি মাইয়াফুয়া অলে আনি ফল হাডি দিয়ে। আঁইও শুইলাম। আবার আজান দিবার আগে দেদি মাইয়াফুয়া অলে উডি উডন হোসার। আঁরা মসজিদত গেই। নামাজ ফরি আইবার আগে দেদি মাইয়াফুয়া অলে ঘর দুয়ার ফরিষ্কার গরি, নামাজ ফরি ইতারা কোরআন শরীফ ফরি, আঁই বাইর অইবার আগদি চা নাস্তা তৈরি গরি ফেলাইয়ে। বড় গরি হঅ। এত্তে মাইয়াফুয়া অল। এহনর মাইয়াফুয়া ঘুম যাদে রাইতর 1টায়। ইবার সকাল ফুডে দে দিনর 11টায়। ব্রেকফাস্ট হা দিবা অয় দে দিনর 12টায়। আর ওই কি দুফুরর হানা দে দিনর 4টায়। আর ইবার লাই চোখ খোলা দে রাইতর 10টায়। কেলা বান্দরর ডিক্কে। যে কারণে ঘরর ভিতর রহমত উডি গেইয়্যে, বরকত উডি গেইয়্যে, গোটা ঘরর ভিতর শালীনতা নাই, মানবতা নাই, সাম্যতা নাই, বদান্যতা নাই। ভাইয়ে ভাইয়ে স্বামী স্ত্রীর ভিতর হইজ্জা আর ফসাদ, ঠিক কিনা? আল্লাহ আঁরারে হেদায়েত গরুক। আর এক্কানা বড় গরি। হষ্ট নি হনো? মিনিমাম ফজরর নামাজ ফরা ফরিবো, বাজি হষ্ট অইবো না? হনে হনে ফরিত ফারে আত তুলো। উমা, অন্তর দে হাবিল দে। আত ন তুলতে নাই হাম গইত্তে। পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাতর উগ্গা হাদিস শরীফ আইয়ুন আঁরা ফরি। قال, হাদিস শরীফ ফরিলে লাভ আছে তো না? তোর খুলি ফেলো গাল, সোফারগুলো ন দিও, ফেলাই দাও, গাল খুলো। قال رسول الله صلى الله تعالى عليه وسلم: سيأتي آخر الزمان من أمتي يحبون الخمس وينسون الخمس। বড় গরি হঅ, সুবহানাল্লাহ। মুমিনু, কিতাবর নাম মাওসুআতে আহলে বাইতিন নবীল আতহার, লেখক আল্লামা সালামউদ্দিন মাহমুদ আত্তাসি, আবার হাদিস ইবা আল আজায়েব ওয়ার রাগায়েব ওয়াল লাতায়েফর ভিতরে 8 নং পৃষ্ঠাত আল্লামা ইউনুস মালিকি রহমতুল্লাহ আলাইহি বয়ান ফরমাত, আবার আঁরার দেশত হুজুর আব্দুল জব্বার শাহ হুজুরর বাংলা অনুবাদকৃত উগ্গা কিতাব, ইবার নাম আল মুনাব্বিহাত। অনরা জব্বার শাহ হুজুররে চিনো না? চিনো না? জব্বার সাব হুজুর চিনো না বায়তুশ শরীফত? ইবার বাংলা অনুবাদকৃত বই আল মুনাব্বিহাতর ভিতরে বর্ণনা গরের, এ মুমিন, মন লাগাই দো, নবী সরওয়ারে কায়নাত শামসুদ্দোহা ডাক দি, উম্মত শুনো শুনো, কিয়ামতর আগে আগে আঁর উম্মতর মাঝে